అమ్మలగన్నయమ్మ ముగురమ్మల మూల పుటమ్మ చాలా పెద్దమ్మ సురారులమ్మ కడుపారిన బుచ్చినయమ్మ. సావిత్రి, అమ్మవారి గొప్పతనాన్ని ఏమని చెప్పను? చాలండి, 2 రోజుల నుంచి పోయే రాజా లేదా అమ్మవారి గొప్ప చెబుతున్నారా? తీసి అవసరం పడేయండి. బిడ్డలు ఆకలితో అల్లాడిపోతున్నారు, వెళ్ళి ఏదైనా తీసుకురండి. అమ్మా అమ్మా అమ్మా, నా బిడ్డల ఆకలి ఎలా చల్లార్చాలో అర్థం కావటం లేదమ్మా. అమ్మా, దారి చూపించావమ్మా, నాకు దారి చూపించావు. ఇన్నాళ్ళు నీ కథలు చెప్పుకొని బిడ్డలకి అన్నం పెట్టాను. ఇప్పుడు ఈ అయస్కాంతంతో నా బిడ్డల ఆకలి తీర్చబోతున్నాను. నన్ను క్షమించమ్మా. నేను దొంగను కాను. ఏమిటి దుర్గా, ఏమైంది? పగలు దొంగతనం చేస్తున్నాడు పంతులు గారు. ఏమండి, ఊళ్ళో వాళ్ళందరికీ న్యాయం చెప్పే మీరే ఇలా దొంగతనం చేయొచ్చా? నేను దొంగను కాను, నేను దొంగతనం చేయలేదు. దొంగతనం చేసింది కాక అబద్ధం చెప్తారా? మీ బొడ్లో ఉన్న డబ్బంతా హుండీలోంచి తీసిందేగా. ఇది నా డబ్బు, నా సొంత డబ్బు. అయ్యో, ఏమ్మా, ఆయన దొంగతనం చేయలేదంటాడుగా, వదిలేమ్మా. నీకు నువ్వు తప్ప మిగతా వాళ్ళంతా దొంగల్లా కనిపిస్తారు. ఓయ్ నోర్మయ్యా, ఈయన దొంగతనం చేయడం నేను కళ్ళారా చూశాను. ఏమమ్మా, ఇతను దొంగిలించలేదంటున్నాడు. ఇతను దొంగిలించడం నువ్వు కాక వేరే ఎవరైనా చూసారా? ఎందుకు లేరు? ఇదిగో అన్నిటికీ సాక్షిగా నన్ను పెంచిన తల్లి కామాక్షం ఉంది, ఆవిడ అడగడం చెప్తుంది. అయితే అమ్మవారి ముందు చీటీలు వేసి చూస్తే సరే. ఈ ఐడియా ఏదో బాగుంది. అమ్మా, నేను తప్పు చేశాను. ఈ ఒక్కసారికి నన్ను రక్షించమ్మా, రక్షించు. దుర్గా, నువ్వే ఓ చీటీ తీయమ్మా. దొంగిలించలేదు. అమ్మవారే చెప్పింది ఇతను దొంగ కాదని. అన్యాయంగా ఒక మంచి మనిషి మీద అభాండం వేసావు కదమ్మా. రాను రాని ఇప్పుడు ఏమో తట్టుకోలేకపోతున్నాం. ఏదో మార్గం చూడాలి. పదండి, పదండి. అబద్ధం చెప్తావా? చూస్తాను. నన్నెందుకు తాకు? నేను నీతో మాట్లాడను, పో. కోపవా? అర్థమైంది. ఒక దొంగని నిరపరాధని తీర్పు చెప్పాను. అతన్ని పట్టించుంటే అతని కుటుంబంతో సహా ఆత్మహత్య చేసుకునేవాడు. అందుకే అలా చేశాను. ఏమైనా నువ్వు చేసింది తప్పే, దానికి నువ్వు శిక్షను అనుభవించే తీరాలి. ఏమిటా శిక్ష? చెప్తాను విను. నేను తప్పు చేసినప్పుడు నా కళ్ళకు గంతలు కట్టుకున్నానుగా, ఇప్పుడు నీ కళ్ళకి నేను గంతలు కట్టబోతున్నాను. వద్దు, నీకు గంతలు కట్టుకోవడం దాగుడు మూతల ఆట, కానీ అమ్మవారు కళ్ళకి కడితే ప్రమాదకరమైన ఆట. అదంతా ఏమీ కుదరదు. నీ కళ్ళకి గంతలు కట్టే తీరుతాను. వద్దు వద్దు. వాన వాన వెల్లువాయి, కొండ కోన తుళ్ళిపోయి, చెలియ చూపులే చిలిపి జల్లులై మేను తాకగా ఏదో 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 హాయి.